ແລະនេះក៏ចូលបានបញ្ជាក់បន្ថែមបើសិនជាទឹកទី1ឬទឹកទី2ឌីម៉ាវៃឲ្យខាងគូប្រកួតត្រឡប់គោចូលនឹងថែមមួយ100ដុល្លារពីលើទៀតបាទឥឡូវនេះលោកលងឆាយឧបត្ថម្ភ10ដុល្លារបន្ថែមពីលើទៀតហើយបាទម៉ាត់ការឧបត្ថម្ភក៏ចេះតែច្រើនទៅច្រើនទៅឥឡូវបកឃ្លារឿងឧបត្ថម្ភបន្តិចតិចទៀតបើមានទៀតខ្ញុំបាននឹងប្រកាសទៀតបាទឥឡូវយើងមកមើលការប្រកួតជាក់ស្ដែង Kim Di Ma Wai Adai Chneh Phun Luong Phun Luong Wai Adai Chneh Dinapho ឥឡូវ Kim Di Ma មកប៉ះ Dinapho អញ្ចឹងក៏ល្អមើលហើយសើតអ្នកដើរចូលវាយដូចគ្នាទេបាទមិនជាអ្នកខ້ອຍវាយទេអ្នកកែឆ្វេងឆ្វេងវិញដេញវាយ Di Ma បានម្ដងទៀតអ្នកដើរចូលវាយអញ្ចឹងបានល្អមើលបាទញញឹមទៅកាប់មកជើងស្ដាំទៅ Di Ma ឆាផុតតែជើងក្រោមពីឌិនណាផូនៅខុំមួយមួយបាទវាយបែបប្រយ័ត្នប្រយែងតាមបលក្ខណៈបច្ចេកទេសញោចញោចតិចតិចហើយក៏ព្រេនឹងទប់តាមចង្វាក់នៃការដេញទៅដែរបាទទាត់បេះមកជើងពីឌិនណាផូបេះជើងក្រោមយ៉ាទប់ពីឃឹមឌីម៉ាទាត់ឆ្វេងចេញពីឌិនណាផូទៀងពាក់កណ្ដាលផ្លូវហើយនៅក្នុងទឹកទី1ចលោលើទាត់ក្រោមឌីម៉ាវៃបោះជ្វេងបណ្ដាយទៅកែងជ្វេងឆ្កួងក្ដាំពីស្នៀតរបស់ឌីណាផូនេះគឺណែនណែនដែរបាទទៅលើខុនឌីម៉ាអញ្ញាកណ្ដាលបបែកអញ្ញាកណ្ដាលលោកអិនខាមរិនមានក្បាច់បេះបណ្ដាបណ្ដាយទាត់ផ្លូវរឿយរឿយពីឌីណាផូទៅលើខុនឌីម៉ាសេះសប៉ះនៀកខ្មៅទាត់ឆ្វេងបេះមួយទៀតឌីម៉ាងៀកផត់បន្តិចក៏រុលចូល2-3ជំហានទាត់ស្ដាំរាប់ជាប់ធាក់ស្ដាំចាប់ជាប់បុកកែងស្ដាំមិនចូលទេបាទមិញនឹងគឺក្បែរនឹងគុំឃ្លៀករបស់ឌីណាផូទេទាត់ស្ដាំពីឌីណាផូឌីម៉ារងជាប់ញញឹមតិចតិចសម្លឹងមើលមុខសម្លឹងមើលភ្នែកទល់ភ្នែកយោគយោគឃុំលើកជើងប្រង់ធាក់ពីគុនឌីម៉ាញោចមកវិញពីដេណផូតំណងណាស់បាទឈ្មោះសំនឹងរូបរាងរហ័សសនាមក៏សំនឹងក៏សំនឹងពណ៌សម្បល់ដែរបាទប្រងបេះខុំពិសេសសអ្នកខ្មៅវត្តម្ដាយឆ្វេងទៅវិញចូលគៀសវ៉ាចាប់សវ៉ាចាប់ហើយក៏ត្បោងរុលចូលតិចតិចអ្នកណាចេញជង្គង់បានមុនមើលបេះជើងក្រោមចាក់ត្រង់ពីដេណផូចាក់ត្រង់មកទៀតពីឌីណាផូពីរដៃតែទៀតបកកែងមួយអើយអើយទឹកទី2រវាងបង្គោលក្រហមនាកខ្មៅមន្តីមានជ័យខុនឌីម៉ាបង្គោលខៀវសេះសសុរិនឌីណាផូបាញ់មិញប្លេះបេះកែងឆ្វេងទៅឲ្យគីមឌីម៉ាស្រុកមួយសាចាំមើលក្បាច់យ៉ាងណាទៀតបាទកូនកូនឯងកូនថៃកាត់បរាំងណាបាទម្នាក់បង្គោលខៀវនេះថៃកាត់បរាំងយោយោតិចតិចមិនថយខ្លាំងពេកទេឌីណាផូបាទមិនថយឲ្យពិបាកមើលដូចជាការប្រកួតជាមួយហ៊ុនលួងទេតែថយមកល្មមនឹងវាយបច្រាស់ទៅវិញបានគៀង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 ចិត្ត1នាទីហើយបាទចាប់ផ្ដើមប្រយ័ត្នមិញមិញការដូរកែងគ្នាធ្វើឲ្យឌីម៉ាកាន់តែប្រយ័ត្នជាងមុនយោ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 លើកជើងប្រុងភ័ក្រលើកដៃប្រុងដាល់ទាត់ឆ្វេងកាត់ស្ដាំមកវិញណែលឿនលឿនណាបាទនេះជារបៀបវាយត្រង់របស់កូនកាត់បរាំងគល់ដៃគល់ដៃគល់ដៃលើជើងប្រងធាក់ឌីម៉ាលោថយញោចមកសាទៀតពីឃឹមឌីម៉ាឬក៏ខុនឌីម៉ាបាត់ដៃបន្តិចឌីម៉ាក៏ដកថយឌីម៉ាប្រយ័ត្នបន្តិចបាទដោយសារតែបាញ់មិញចូលញិចមកកែងទៅទុតឆ្វេងមកជើងភឹងយកជើងរងឲ្យធ្វើតែមិនដឹងបាទឌីណាផូទើបតែបានមេដៃមាសបដាល់ប្រចាំសិស្សសកលវិទ្យាល័យប្រទេសថៃនៅខេត្តបរីរមកាលពីមុនចូលឆ្នាំបាទមេដៃមាសក្របខណ្ឌសិស្សមហាវិទ្យាល័យទើបតែបានថ្មីថ្មីផងយោយោទាត់ស្ដាំចាប់ជើងទាត់ក្រោម
จับกันเลยจับมาได้จับมาได้สาวแก่ยังไงกันสรวยเจียงยังไงกันเลือดเจียงจะเบากระบาลบานเพียงครูมามันได้ก็รึบตัววิ่งอะไรอะไรแต่เต็มแมนปิงจะมาลองทัวร์ลูกอินแคมเบรนมาใบห้าสับวินาทีจะกลายในขนมตักตีปีกาประกวดคือมีนปรำตักปิงมวยตัดกล้ามวยไวไกลเลอแต่ปังขบักบานโดยเครียจะรอเรียนครูนโยตัดตัดไปคิมดีมาตัดเทรนดินาโพดีมาเปรย์ตัดเทรนไปช่วยกัดตัวเองอย่างเงี้ยเรียนครูนลวกราเรียนครูนตาสำเร็จโฮก็จับนำจันลาหลายบาทสำเร็จโฮปีมนุษย์คนนี้จะจึงไม่เหมือนเนี่ยในสตาร์จากไทยกับพวกทมเทศนำกนาดาตรงปิคิมดีมาตลอดดินาโพปลายหาช่วยมุดเด็ดแต่บังคมตัวปักไก่ช่วยตั้งตามมาไว้รูไก่สนามมาไว้ปีดินาโพตามแต่เด็ดเดมาก็เปรย์จำตบได้ปรองเปรียบเปรียบจำเจิงปลุกกลบกลบเกลียวไปไก่เนี้ยจอมจังดีปีใหญ่สัตว์แมตเตอร์ยาวประทับประทับไม่เลยนี่เดี๋ยวโตโกจลประจำแคทกระปุกพอมาประทับเราเนี้ยตั้งปีกันลงมาเนี้ยห้าสิบดอลลาร์บาดอะไรนิดมีก้าวปฐมปฐานบาดโดยเดปูโกจูประจำแพทย์กับพงทมมานอปฐมโดยทิมดีมาฮาสตอลาหนึ่งดินอภอฮาสตอลาและนิกิบานแกงปีในมีนอปฐมปฐานที่ปฐมมันตัวแต่ขึ้นมาหนึ่งจุดลึกที่มาบอลโอนอะไรมาตัวชนะตักใบบาระเบียงบอลโกกระห้องทิมดีมาหรือกับคนดีมาบอลกัมพูชีจะมวยหนึ่งเซตโซแคสรินดินอภอซอทันกันละตัดเฉวงหรือโซตัดพลายทิมดีมาก็บังดาวโจเต้เต้กระเวงแต่เชียงกราบไปเดนาโพเดนาโพถอยได้ถอยไว้นะตุ๊ดน้ำตังอ้อยไว้ช่วยมาได้เจ็บขนาดไหนคิมดีมาเรื่องรอเออเจียงมันติดมวยนาทีกำลังพอดตื่นตัวใดตัวใดคิมดีมาเดปลาเซไปไหนตุ๊ดเชียงกราบดีมาถอยพอดด้านช่วยช่วยทำกบไปช่วยไตรไตรช่วยได้ลาฮาไม่เดินตุ๊ดไปตุ๊ดมามูจะแก้เขาตัดมาโดนที่ไรอัดคิมดีมาตุ๊ดตามมันยังไปเลยเว้ยแต่บังคมปานพลิกไปมันเลยตุ๊ดมันเจอกระดามระเบิดดินาโพจับจะสร้างช่วยจะเว้ยตามตุ๊ดกระดามเอาไว้ได้ไปดินาโพเลยพอดเรียงคลื่นเบะกระดามไปในกระดงตักที่ใบอังรวนคมจอลางอังรวนคมจอลางโยกใจใจไปคิมดีมาตัดเชวงท่าท่าไปเดนาโพเดมาตรงไปมันจะไปเซฟไปเซฟบัดแต่เดนาโพจะเจอตัดแจ็คเชวงกระโดดเป็นตบเชิงเชวงบอลเดนาโพมาหนัวตัดเชวงจับจับตามปีได้ซอยมาลอนะไปคิมดีมาดีนาโพจะมาจับจุดบวมดีมาไก่ดีมาไก่ไปเดนาโพให้กับไทยปีได้เดียดเกย์พอดเรียงล้วนเตะบัดกับบัดกิเซนี่เกย์พอดเรียงล้วนเตะบัดเนี่ยเมื่อปัจจุบันไว้ปัจจัยเนี่ยเมื่อปัจจุบันไว้ปัจจัยตุ๊ดนำมาเจอปีนินาโปดีมาตุ๊ดช่วยมาเจอกระดาษไปแทนมาเจอไอ้ปีใดกระบอกดีนาโปตอบตัวไว้ได้ดีนาโปนี่กิจการโครงการไปโยกฟงบัดตามเมียนตื้อคือเต้าแต่เมียนเมาเธอไม่ตู้ตัวเมียบ้านนี่คือระเบียบไฟตรองมาชื่อระเบียบไฟตรองระบาดดินนาโพเดมาโจเกียตุ๊ดเจกราบเลยที่สองอัดบาดเดบัดแจ็คพลื้อปนยูมันแทงจะเลยคิมดีมาทอยใจใจดีมาทอยใจใจโจจักกวงตรองจับปานปวารมันใจจักกวงดินนาโพจักกวงดินนาโพจักกวงดินนาโพจักกวงดีมาดินนาโพจักกระมวยเดือดบานใบบุญจะกวงมาดีมาต่อบานแต่มวยจะกวงเตะให้เปิดเวลีก็จับตั้งไปได้บานอะไรนี่โจดตึกตีบุญหายคราวนี้ขึ้นบานบานประกาศจูนจะมาต่อประตูนิจิกาประดาการเมืองดีเนตโตสู้กันขมายโกโจดำนายช่วยติดตามแทนยัยแมนแตนเตื้อใบตะกลองเตื้อยังประมาณนะบาดยังตอดมวยแกตอดปียังตอดมวยแกตอดใบบาดจังมาละคือกระบวนไวตรองระบอดินาโพยังนาก็คิมดีมาแต่เมียนวิธีสร้างประตูเทียบจะมวยไทยยังนาดำใบออยโยบันประตูเป่งเป่งมาไทยไปเลยกาประคุณกระลองใจดินาโพนี่กิจจำตรองจำเยื่อการปีใดบัดคมจวบบาดปีใดนี่คือบัดคมจวบนี่กระดาษเลือกเยอะไปจับอ๋อยแม่มาได้เจริญไปดินาโพ
ลาฮานาโกนกัดปรังลีดอดนำไปเจอระบอดดีนะโพดอดมันดาวเตดีมากก็ถอยพอดมวยนาตีกะลอปเตยดอดนำมวยเย็ดจับเจียงแทะมวยเย็ดปีดินะโพตัวใดตัวใดนี่นะโพอัดจังเลยเกียจจับเตะบัดไว้ปะเจ้าปะเจ้าแบบนี้คือจะละโจชัดบัดโจชัดไว้ปะเจ้าบัดโจชัดปลายเชิงตัดปะเชิงสนามปีเดนะโพนี่มาตามกับเชิงกระบานเวงกำลังมุกมันเตะมูจะแก้ข่าวทำไมมันต่อกาประกวดแปะกระดาษเลยในกระดองจุดที่บุญเลือกเชิงเตะเลือกเชิงตัดมาไว้ปีเดนะโพตัดสนามมาเจอเดนปีเดนะโพดีมาปูแก้ด้วยปังครบจบตามยอดพี่เจิงดีมาเกิดพดอย่างพี่เจิงรอห้าเมตรบัดตัวสกอร์เพียบรอห้าระหุนระบาดในจังฟีแต่ระเบียบเกิดระเบียบไปกัดไว้บ่อระบาดดีนะโพก็ตัวสกอร์โดยที่ได้ทำรอห้าเมตรกิจกรรมเอายื้อไว้มุนจะลอยจอยจะลอยลักตอดกับมาเชิงสราสราปีเดนะโพช่วยมาเชิงตัววิ่งปีดีมาบอกสนามอะไรเต๋อแต่ดีมาแทะตบตัวปัดจมโฮนี่ย้อยย้อยบอกช่วยกันพอดตัดเจอสนามจัดเจอเปรย์ปรองตอดวิ่งแต่ก็สำหรับจัดต่อเคลียร์มูจังแก้ข่าวได้โจจะไม่ตัดกล่าวไปคิมดีมาสลังพเนจรเยี่ยมมาเต๋สลังพเนจรเยี่ยมมาเต๋เปรย์เปรย์ตัดสนามวัดช่วยเตอร์ละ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 อย่าสามเตะพี่เจิงสมาตัดเต็มเตียนต่อเคลียร์มันเต็มวิ่งตัวใดเคลียร์มวยปีบานาปีบานาบัดไปจัดไปยายเรียงลวนที่เป็นไรคือการเตรียมใบตรองเนี่ยบัดยิ่งกู้ไอ้เจ้าพระรามได้แมนทางใหญ่แบบการเกมแบบพวกระเบียบนี่คือระเบียบใบตรองจังแมนบัดจับตะบุญไอ้เหล่ายืงหมกเมื่อคาประกวดตัดไปโปรดระเวียงคนดีมาบังโกกระหอมจมวยหนึ่งดินนาโพสอธัญละบังโกคิวตั้งแน่บาดใบยืงกังแน่คือปัจจิตตั้งเมียแต่ไฟเอาสลับเกมบาดจะถะบัดอัดขาดตะมองดาวไฟเอาสลับตะมองนั้นแต่มันเงียบเลยตายปีใดระวังทีมีมาไว้จับกิโลโจไปกระหอมบังนั้นตัดเลยบัดปีใดระวังทีมีมาไอ้ยาจังเลยละหายตาเนี่ยเอาแต่โจกับปีใดเจอได้ก็รอเนี่ยกดคอยมวยไอ้โย่ตั้งใจจะกินนี่มาช่วยตับปะใดกลมตะเกียร์กำลังตั้งใจอากาศจังกรายโปรบุญตะกลองเตยตั้งใจแน่มากำลังบุญตะกลองเตยตั้งใจเนี่ยเก็บไว้กัดบ่บานจราจรนะนะอย่าสบายกดมาเยอะเจลเจ็บปั่นไกลเลยโย่ตบจั่วมาสกอตก็ตอมร้องปลัดจังกราวสังเวียนมานี่ก็ทำมักจอลมามักจอลต่อดังหามันเต้สำรวลเอริยาบัดมันเต้ก็มันต่อกาประกวดระเวียงเนี่ยจะปีโจเกียบอกไก่ช่วยมาดีบ้าเดนโบจับจึกวงไปกรอยจักมากรอยมวยเด็ดกบจักจังจักรอยจังบัดจักดิบาดปนับไปกินลมักจอลอะไรในการตัดทางในแปะกระดาษไปในกระดองตั้งไปโปรดตัวคมตัวคมแปะช่วยพิคิมดีมาบอกช่วยจับเจอมันละอันแต่ก็ตามตัวประเจงไว้ปีจีนาโบแปะช่วยจับเจอมันโจกไก่ช่วยตามตัวชุดนำระบอดีนาโบจับหมกดาวโจเลยดีมาเตะตัวไปเลยรบบัวโทมารบบัวไอ้มารบบัวไอ้จำเมื่อละครูแปดเมื่อระบุดินาโปเนี่ยโฮมาจราดเหมือนเต้นบัดไปกระไกลเงียบบังมันมันแม่นบานในถาไปคือบานในถาจังนะบอบอลยังจำเมื่อการดับประตูปีใจครอมตะกอกเนี่ยจะยังเมื่อรูปเบียบอะไรแน่ได้บังมันแทะมาเยอะโอ้ยกุบมาไกลช่วยเนี่ยปิ้งทางโฮเชื่อมารอร้ายแต่มาดองบัดโฮเชื่อมาร้ายแต่มาดองบันตอกาประกวดเตียบานเตบานบันตอบานบันตอบานในไรในดินาโพกันเดินขาในบาดจงตักจีพรำดีมาสลังมกพองสลังกราวพองมัน
ងាយណាស់ណាធ្វើបាយចូលកែងហើយចង្គក់ទៅកែងត្រាប់កែងឆ្វេងកែងទៅកែងមកដល់តែចិត្តដិតតាមទាត់ពីនេះទៅដាក់មុខដល់ចូលសេះសោដល់ចូលហើយសេះសោដល់ចូលបាត់កែងកែងពីឆ្លាក់ពីពីនេះទៅវិញមិនព្រមដាក់ចូលໄວកែងអូបាទបិក្រាចូលបិក្រាឡើងកែងផងអីផងបាញ់បាញ់អានមិនចង់ទាត់ទេមានសកម្មភាពរបស់អ្នកទាំងពីរវិញទៅចុះក្រោយទឹកប្រាប់នេះជាទឹកដ៏ល្អរបស់អ្នកខ្មៅមិនជាមានជ័យឃីមនេះបាទជាទឹកដ៏ល្អរបស់អ្នកខ្មៅក៏ប៉ុន្តែទឹក4ទឹក3ទឹក2ទឹក1គឺបដិបតសងគ្នាទេឆ្លងកាត់ការប្រកួតពេញ5ទឹកចៅក្រុមទាំង5រូបបានឲ្យពិន្ទុឈ្នះចាញ់ដោយឯកជនជ័យជម្រះបាល់ទៅលើកីឡាករបងកូគី